ที่โนบริเมตสึกนะคะNow I'm in Noboribetsu, Hokkaido. กำลังจะแต่งหน้านะคะ จริงๆวันนี้เป็นวันสุดท้ายแล้วก่อนจะกลับไปที่ประเทศไทยแล้วเราก็จะไปเที่ยวที่นู่นที่นี่ที่นั่นที่นู่นกันก็เลยขอสวยนิดนึงตอนนี้8โมง46ค่ะ Thai language yes now I'm in Noboribetsu in Hokkaido and this is my last day here it's gonna be my last day off my weekend my holiday so that's kind of pity I have to back to work I'm gonna do the makeup this one isFace mist I got from the hotel I've been there. ที่นั่นหนาวไหมคะหนาวค่ะภาษาอังกฤษก็จะ I try to speak English but I'm not good at it. I accept that.Good morning everyone จริงๆอันนี้ลงครีมไปประมาณนึงแล้วนะคะและแน่นอนจึ๊งกันพูดภาษาอังกฤษจันชิเซโรไวลูเซนนะคะเดี๋ยวจะใช้อันนี้เพราะว่าที่ผ่านมาเล่นสโนว์บอร์ดแล้วก็หน้าก็จะมีความโดนแดดเยอะมากนะคะถึงแม้ว่าจะเป็นช่วงวินเทอร์ก็ตามแดดแรงเหมือนกันนะคะรองเท้าแล้วก็ it's I use this one this is the new product whitening from Shiseido this is gonna help your freckle yeah to reduce itTo cut the process that the melatonin will gonna get into your skin. I try to. Oh, he mama fang noi. Hi, Poochie. Oh, someone said, love you so much from Indonesia. That's really cute. Thank you.Okay. Long serum เรียบร้อยนะคะ I just put the serum on. This is so good because it's มันเป็นเซรั่มด้วยแล้วมันก็เป็นเบสเมคอัพด้วยนะคะมาI'm going to start my makeup now. นี่ใช้อันนี้เลยเชอร์รี่วันนี้จะแต่งหน้าแบบอ่อนๆเพราะว่าเราชอบเมคอัพแบบโนเมคอัพนะคะอันนี้เป็น CC Serum ได้มาจาก BFF นะคะชุบใช้นิดเดียวเพราะว่าเขามีความโกลว์มากๆนะคะ This one is CC serum I'm gonna use this before the foundation because it's gonna glow my skin up
ที่รับแสงนะคะThis one, I decide not to use the foundation but the tin because it's gonna show my skin because I have really good skin. สวัสดีค่ะพอผ้าพินไปโรงเรียนใช่ไหม So now it's 9 o'clock here in Hokkaido in Japan. So for everyone's going to work or school, have a good day. Ohayo!น้องมิกกี้ชอบพี่แต้วมากเคยไปถ่ายได้ถ่ายรูปกับพี่ด้วยน้องดีใจมากแล้วขอบคุณนะคะฮัลโหลอันนี้นะคะก็จะพาแบบวนๆบ้างแล้วก็ sweep it out of my face because this area we don't need that much cover.So the sweep out is the best way to show your skin. Hello, พี่แหวนสวัสดีค่ะไปทำงานหรือเปล่าวันนี้นี่เมื่อวานเพิ่งไปทำคุณเลยอะ air therapy ที่โรงแรมเขาบอกว่าตัวนี้จะช่วยในเรื่องของการนอนใช่ป่ะแล้วนี่จะเป็นแบบเรื่องแบบไดเอทอะไรสักอย่างฮัลโหลคิดถึงมากเลยคิดถึงมากเหมือนกันมีชื่อชิวเดี๋ยวนะจุ๊บ NP จะสอบโอเน็ตแล้วอุ้ยสู้ๆนะคะเป็นกำลังใจให้นะคะ It's all good now I'm gonna tap it for helpThe foundation set on my skin. Thank you so much. Hi there. มีคนรายงานสถานการณ์อากาศที่เชียงใหม่ด้วยนะคะขอบคุณแจสมินนะคะบอกว่าเชียงใหม่หนาวมาก Hi Just Trill or Crystal from Philippines Hi ขอกำลังใจหน่อยครับพี่แต้วใกล้สอบโอเน็ตแล้วเอากำลังใจไปเลยนะคะสู้ๆนะคะพึบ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 This is the most important process on makeup, I think, to make it smooth.
ชื่อไอจีหน่อยเลดลีดาลีลาลีดาลีลา so I'm gonna take time for this one okay I think it's good now และต่อไปก็คือ the next step would be the concealer I use this one this called Alice FastIs that correct? Let's fast. I got this from BFF store. It's the selective kind of skin and makeup store in Thailand. And this number would be S202. พี่เป้าอ่านชื่อไอจีหนูหน่อยหนูชอบพี่มากเลย Lida Lila. Oh, อันนี้อ่านไปแล้วนี่กี่องศาที่นู่นคะzero and minus one two around that ฉันเล่นกล้องหน่อยโอเค so sorry about that is that better actually this is my lip นะคะ my nail styleเย็นมากวันนี้จะไปไหนบ้างวันนี้จะไปที่ Fan Day ไทยหนังอะค่ะที่ไม่รู้ว่าเรียกว่าอะไรอะThank you, Scenery. I don't know how to pronounce your name, so sorry about that, but thank you. พี่เต้าใช้สกินแคร์อะไรคะ Of course, I use Shiseido นะคะ อุ้ย แสงไม่ดีเลย super thin layer ooh เพิ่งมีนกมาเกาะที่หน้าต่างนกตัวใหญ่มาก I'm gonna sweep out with very thin layer around my eye and tap itคือเวลาแบบแต่งหน้าเชฟของปากมันจะมีความแบบแม่งเมมก็แบบอ้าปากอะไรอย่างเงี้ยนะคะตกใจเป็นการลุ้นอรุณสวัสดิ์เถอะค่ะพี่เต้าไปไหนเขาวันนี้ไม่ I don't know the actual name of the place I'm gonna go today Gently tap it. S-
So now my dachshund poo is gone. Right? Look up. I'm gonna use little amount on my lip. Oops. Just that little. I don't need too much because it's gonna make like the line along my crease, so I'm gonna avoid that with using so thin layer than my other, compared to my under eye. Thank you. วันนี้จะไปเที่ยวที่ไหนก็ห้องแถวๆนี้ค่ะ Nobody Better. And I'm gonna use the concealer this area to cover my redness. กลับมาไหนกับพรุ่งนี้ครับ So it's still better now. พี่เต้ยไปไหนพี่เต้ยกลับแล้วสิคะ Oops. ให้กำลังใจ to my pinky bubble tea. ชอบกินชานมเหรอ กินน้อยๆนะ อย่ากินเยอะนะ ไม่ค่อยดีเท่าไหร่ Oh, I got a news. Now I gained a lot of weight here. Like 3 more kilos. ส้นอยู่ไหนพี่ส้นน่าจะอยู่แถวนี้ค่ะ I'm in Hokkaido now. In Nobori Betsu, like the onsen hotel here, which really nice. Sophia อร่อยสิคะไม่งั้นจะอ้วนได้ยังไงล่ะอร่อยมากจิรายุอยู่ตรงนู้น Seminane Nabila Am I right? Nabila You look refreshing. Thank you, ha. Hope to see you in some work, ha. Tina. คนอะไรสวยด้วย ตลกด้วย Oh, I use this one for my cheek. I love to use the. This kind of cheek product because it looks more natural than the powder one. I would gonna do this, leave it on the back of my hand so that I can do like this. And tap it gently on my skin.
ยังไม่ได้ทานข้าวเช้าเลยค่ะ Oh, what brand is that, right? It's called Berry Bomb. Oh, no, no, no. It's Pixie Berry. It's Pixie Berry from... I got this from South Korea. In Myeongdong. And the color is...Daily Coral. Love you of my film heart. Thank you. ก็จะใช้ตรงช่วงประมาณบริเวณนี้นะคะถ้าพี่เอเห็นพี่เอจะต้องภูมิใจในตัวเต้าหรือเปล่านะHow much? I can't remember actually, sorry. ก็คือการเอามาไว้ที่หลังมือแล้วก็ค่อยๆแท็บมันจะช่วยทำให้เราแบบกะได้ถูกนะคะว่าเราจะให้มันเพิ่มขนาดไหนเพราะบางทีบางคนแบบว่าพอบีบมาตรงนี้เลยใช่ไหมมันก็จะแบบบางทีเยอะไปแล้วมันแก้ยากอะก็ต้องค่อยๆแบบ build up แบบนี้นะคะนี่ I'm like beauty blogger now อยากไปยืดบ้างมันช่วยให้หายปวดหลังไหมพี่เพราะหนูยกหนักเกินมันช่วยค่ะมันต้องยืดนะคะแต่ว่าจริงๆอ่ะแล้วว่าถ้าแบบวิธีที่มันช่วยยืดที่ดีที่สุดมันน่าจะเป็นโยคะแต่ว่าเราแบบว่ามันค่อยไม่ได้อินเท่าพิลาทิสอะแต่ว่ามันดีมากเลยแบบสมมติแบบว่ายกปึ๊บใช่ป่ะคะแล้วก็แบบไปยืดเลยอะแบบอาจจะไม่ได้แบบไว้วันนั้นแต่หมายถึงว่าในเวลาใกล้เคียงกันแล้วก็ไปเล่นพิลาเทสอะไรเงี้ยมันดีนะเราจะรู้เลยว่าแบบความตึงของเรามันแค่ไหนอ่ะเพราะว่าถ้ายืดจริงๆมันก็คือยืดเองที่บ้านก็ได้อ่ะแต่ว่าไปพิลาเทสมันก็เหมือนได้สเตรนท์ด้วยแล้วก็ได้ยืดด้วยแล้วก็มันไม่ค่อยบาดเจ็บถ้าเรามีมัสเซิลที่แข็งแรงซึ่งเต้าคิดว่าจีน่าแข็งแรงแล้วดีใจจังเลยเราได้คุยกับจีน่านี่ด้วยแหละเพื่อนโอ้โอเคนะมันค่อนข้างจังนะคะว่าไม่ได้ตั้งใจมันแบบว่าเดี๋ยวปัดแอมเพิ่มได้แต่ว่าการที่แบบใช้ครีมเนี่ยมันก็ระหว่างวันด้วยแล้วมันก็ดูธรรมชาติด้วยเดี๋ยวเพิ่มอีกนิดนึงแล้วกัน I'm gonna start the middle of my cheek and then tap around Is that too much? เก้าโมงแล้วเช็คเอาท์สิบโมงอะไรคือความเอ่ยActually, this one is lip and cheek type, so I'm gonna use the rest on my lip.
It's quite a night color. I love this one. Daily Corona, huh? It's quite a night. Ooh, my hands, my Pixie Berry. Actually, they got like almost 5 or 6 color. But this one's my favorite. Okay. เอาจริงๆนะคะปกติก็จะแค่เนี้ยแหละแล้วก็ฝัดคิ้วอย่างนี้หน่อยแค่นั้นเลยจริงๆนะจ๊ะจริงๆนะจ๊ะโอเค let's start with my eyebrow ไม่มีแปรงปัดคิ้วอะก็เลยใช้แบบนี้ไปก่อน I'm gonna set my eyebrow a little bit up to see the space that I can fillThis one is MAC Lingering. Ah. I'm gonna shake. นะคะ แล้วก็ feel just only a bit.สำหรับเทคนิคการเขียนคิ้วของแต้วนะคะซึ่งก็อาจจะไม่ได้สวยเท่าไหร่แต่ว่าสิ่งที่เราเรียนรู้มาจากพี่ๆช่างแต่งหน้าก็คือเขาจะใช้การเติมที่มันน้อยที่สุดเท่าที่จะทำได้อะเพื่อให้มันลุค natural เพราะว่า actually the natural eyebrow it's not that what do you say solidWe should leave some space, like space among the hair, right? And it's gonna look super natural, especially on this side of eyebrow. But ว่าด้วยความที่คิ้วไม่เท่ากันนะคะเหมือนถึงว่าข้างเนี้ยมันจะต่ำกว่า my eyebrow problem is that.This side of my eyebrow is lower than this side. ก็จะต้องเติมข้างบนนิดนึง อันนี้คือ sound of it. เห็นไหมแค่นี้ก็ดูเท่ากันขึ้นมาละI'm gonna feel แล้วเราก็จะเติมเส้นห่างๆกันแค่ตรงนี้นิดเดียวแค่นี้แหละจริงแค่นี้เลยเราอย่าไปเติมแบบให้มันแบบเยอะเป็นปื้นอย่างเงี้ยมันจะแบบว่าไม่ค่อยโอเคเนาะ action อ่ะขอโทษนะก็คือว่ามาญี่ปุ่นก็คือไม่ได้พกที่ถอนคิ้วมาคิ้วลกมากทำไงดีขอโทษกับความลกของคิ้วด้วยนะคะ I'm
feeling my eyebrow now. ล้นแทบกั้นหายใจ Whoops. อันนี้คือมันสูงไปไม่เป็นไรทุกอย่างแก้ไขได้แล้วก็อาจจะแบบแทบให้มันเบลอๆๆๆๆๆๆๆไป That's all. Anything can fix. Don't be serious. เมื่อก่อนเป็นคนชอบแต่งหน้ามากแต่ว่าแล้วก็คนพบว่ายิ่งเราไปซีเรียสกับมันอะมันก็จะยิ่งดูแบบเขาเรียกว่าอะไรอ่ะเหมือนแบบดูแบบตั้งใจเกินอ่ะเพราะว่าจริงๆแล้วธรรมชาติมันก็คือความไม่เท่ากันใช่ไหมคะถ้าใจเราคิดว่าเราสวยถ้าใจเราคิดว่ามันได้มันก็จะได้ค่ะทุกคนอย่าไปซีเรียสไม่ได้อ่านเลยคอมเมนต์ว่าอะไร almost there แล้วเราก็จะใช้อันนี้นะคะเป็นเขาเรียกว่าอะไรอะ expressionist brow pomade จากสุรัตน์เป็นที่เซตคิ้วนะคะแล้วเราก็แค่เซตมันขึ้นไปให้มันมีความเป็นซีๆอย่างที่บอกก็อาจจะทำให้คิ้วฝั่งนี้ตั้งนิดนึงเพื่อช่วยอำพรางให้มันดูสูงขึ้นกว่าอีกฝั่งให้มันดูสูงเท่ากับอีกฝั่งขอภายในความลงของคิ้วทีนึงฝั่งนี้เราอาจจะไม่ได้ต้องทำให้มันตั้งมากแต่ฝั่งนี้เราก็ทำให้มันตั้งนิดนึงLike that. And go at the minute, 45 degree. Brush it up. Yeah. And go hang cute in there. I'm hang cute in my long mark. Anyone help me?เอาออกแล้วก็นี่ I just got the new eyeliner ชื่อแบรนด์อะไรเนี่ย Avivana นะคะ someone give me that and they claim that it's likeThe serum eyeliner ก็คือแบบเป็นเหมือนกับเซรั่มไปด้วยและก็เป็นไอไลเนอร์ไปด้วย But before I gonna draw it I will curl my eyelashes first เพราะว่าบางทีเนี่ยรู้สึกว่าการที่เราเขียนตาแล้วก็ค่อยมาเธอเนี่ยนะมันจะทำให้บางทีแล้วลายที่เขียนไว้มันหายไปว่าบางทีเราไปกดที่เปลือกตามากเกินไปนะคะ I just said that I prefer to curl my eyelashes before I draw the eyeliner becauseIt's not gonna blur your line after that. ก็ประมาณนี้ And the way how I curl it, I will start on the root. And then curl it up with a little press. With a little press.Start on the road and press, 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 press.
and current the money นะคะโอเค and for the eyeliner ก็คือ I just feel the spacebetween their eyelashes first ให้มันบางที่สุดเท่าที่จะทำได้น่ากลัวว่าช็อตเนี่ยขอโทษทีความขี้เกียจก็คือทำแค่นี้แล้วกันเดี๋ยวน้ำมันออกไปเนี่ยโอเคโอเค I will dot it and connect it to be the line ก็คือไม่ได้อ่านคอมเมนต์เลยตอนนี้ขออภัยเขียนจากด้านในหรอคะไม่ใช่ค่ะคือเขียนจากด้านในด้านนอกก็ได้แต่ว่าแค่ feel don't know what happened here ก็แค่ feel space ระหว่างขนตาได้จุดจุดจุดไล่ไล่ไล่แบบนี้นะคะหลักการของการเกิดเส้นก็คือจุดที่มันมาต่อกันจะทับอ่ะกูทับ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 เป็นผู้หญิงมันยากจริงๆเลยแม่ทำไงดีอะแล้วก็เราจะวาดเป็นลายตรง inner actually it's called waterline ใครเซฟลายตอนนี้โกรธนะเพราะว่าหน้าคือไม่ได้สุดโอเคเห็นไหมคะแล้วมันจะเริ่มง่ายไหมคะไม่นะคะ